1980년대와 1990년대에 큰 인기를 누린 트로트 가수 현철이 향년 82세의 나이로 별세했습니다. 현철은 수년 전 경추 디스크 수술을 받은 뒤 신경 손상으로 건강이 악화해 오랜 기간 투병을 이어오다 결국 하늘의 별이 되어 떠났습니다. 사랑은 나비인가봐, 봉소나 연정 등 다수의 히트곡은 지금도 많은 오빠 부대 팬들을 두고 있는데요. 장례식이 진행되는 동안 사방에서 들려오는 여인들의 흐느낌 소리가 이어져 더욱 슬픔을 자아냈습니다. 1900